네, 안녕하세요. IT 리뷰하는 북치입니다. 오늘은 제 유튜브 채널 첫 번째 키크론의 키보드를 가져왔습니다. 키크론의 K15 프로라는 키보드고요. 75% 배열의 앨리스 레이아웃을 가진 인체공학, 어거노믹 이런 이제 말 그대로 손목이 편하고 어깨가 편한 그런 좀 이제 사용에 편한 이제 그 사용성을 중시하는 그런 키보드라고 생각하시면 되겠습니다. 리뷰 빠르게 시작해 보겠습니다. 우선은 구성품 중에 종이류가 엄청 많은데 이런 식으로 우선 간단하게 보시는 퀵스타트 가이드가 있고요. 이걸로 이제 뭐 단축키 같은 거 간단하게 보실 수 있고, 그리고 이번 키크론 K15 프로 키보드는 이제 핫스왑도 지원하기 때문에 이런 식으로 핫스왑에 대한 설명이 간단하게 있습니다. 그리고 뭐 이런 것들은 키크론 이제 시리즈에 대한 설명 책자, 팜플렛 같은 거죠. 뭐 팜플렛이 들어있는 키보드는 또 처음 보는데 뭐 이건 뭐 특이하네요. 보시고 기호에 맞는 걸 구매하셔라, 뭐 이런 의미 되겠습니다. 그리고 사용 설명서가 있는데, 키크론이라는 제조사가 여러 나라에서 판매를 하다 보니까 각 나라의 여러 가지 언어로 잠깐 사용 설명서가 적혀 있는 거를 보실 수 있어요. 기본적으로 이제 충전 및 PC 연결을 위한 C타입 유서 케이블입니다. 이렇게 이제 패브릭 소재로 되어 있기 때문에 뭐 나름 튼튼하고요. 뭐 쓰다가 뭐 단선될 우려는 크게 없지 싶습니다. 나머지 뭐 이제 단자 쪽은 일반적인 플라스틱이고요. 그리고 핫스왑을 지원하기 때문에 이렇게 이제 키캡 풀러, 스위치 풀러가 이렇게 이제 따로따로 들어있습니다. 그리고 특이하게 여분 키캡이 좀 많은데, 여분 키캡 같은 경우에는 윈도우 로고죠. 그리고 알트, 한영. 기본적으로 출고 시에는 맥 레이아웃으로 이제 키캡들이 세팅이 되어 있어요. 그리고 윈도우로 전환을 해서 쓰실 분들은 언제든지 윈도우 쓰실 수 있게 키캡을 바꿔 끼워 주실 수 있고, 방향키나 뭐 엔터 쪽에 색깔을 다르게 이제 만들어줄 포인트 키캡들, 포인트를 바꿔준다 생각하시면 되겠습니다. PBT 이중 사출 키캡이고, 이런 식으로 한글 관련 이제 프린팅은 따로 별도로 레이저 각인이 되어 있다고 해요. 크게 쓰면서 이제 뭐 지워질까 하는 걱정은 들지는 않은데, 이거는 뭐 장시간 써봐야 할 것 같습니다. 네, 키크론 K15 프로 키보드의 본체입니다. 전반적으로 블랙 하우징인데 상판이 또 금속 소재로 되어 있기 때문에 약간 차가우면서도 고급스러운 인상을 가지고 있고요. 그리고 전체적으로 이제 블랙과 그레이 톤의 키캡으로 좀 약간 좀 이제 사무용이라는 느낌을 좀 들게 하면서도 약간 시크한 느낌까지 드는 그런 괜찮은 스타일입니다. 전형적으로 키크론에서 가장 많이 쓰는 색깔 배열이지 싶어요. 그리고 그 중에서도 ESC나 엔터키들은 이제 또 빨간색으로 포인트를 줬고, 아까 이제 여분 포인트 키캡으로 색상을 더 바꿔줄 수 있습니다. 그리고 일반적인 키보드들과 다르게 가운데가 이렇게 쪼개져 있는 앨리스 프로파일, 어호별이라고 보통 많이들 하시는데, 저는 개인적으로 손목이 좀 많이 안 좋거든요. 제가 작업 같은 걸 외부 작업도 특히나 많이 하고, 그리고 사물 볼 때는 또 이제 서류 작업을 한번 하게 되면 기본 뭐 4시간씩 한 번에 몰아서 하는 경우도 많다 보니까, 일반적으로 키보드를 우리가 쓰게 되면 자연스럽게 뭐 손목이 좀 꺾이고 어깨가 좀 앞으로 말리는 경향이 있는데, 이런 앨리스 프로파일의 키보드를 사용하시게 되면 손목이 좀 덜 꺾이게 되고 어깨가 좀 펴지는 상태가 유지가 되면서 어깨와 손목의 통증을 확실히 줄여줄 수 있다. 그리고 이제 좀 올바른 자세를 유지시켜 줄 수 있다. 그런 점에서 이제 앨리스 프로파일을 많이 사용을 하십니다. 네, 키크론 K15 프로의 특이점을 하나 더 말씀드리자면, 이렇게 왼쪽에 금속 소재 노브가 하나 있고, 이 정도는 일반적으로 요즘 키보드들에 다 하나씩은 웬만하면 달려 있잖아요. 근데 M1부터 M5까지 5개의 단축키 전용 버튼이 따로 있습니다. 노브는 기본적으로 금속 소재로 하우징과 색깔을 맞춘 이제 까만색이고요. 기본 출고 시에는 볼륨 조절이고, 눌렀을 때 뮤트로 이제 설정이 되어 있어요. 기본적으로 키크론의 K15 프로 키보드가 BR랑 QMK를 모두 다 지원하기 때문에 BR을 통해 가지고 노브를 이제 다른 걸로 설정을 해주신다거나,
바꾸실 수가 있고요. 그리고 M1부터 M5의 이 단축키들도 QMK랑 BR을 통해 가지고 원하시는 단축키를 매핑해서 사용하실 수 있습니다. 일반적으로 보통 이제 뭐 게임을 하시거나 뭐 간단하게 사용하실 때는 뭐 단축키가 필요 없으실 수도 있지만, 사무용으로는 이제 특히나 단축키를 많이 쓰시는 분들, 저는 뭐 잘 모르겠지만 뭐 영상 편집이나 뭐 그런 걸 많이 하시는 분들은 단축키를 좀 많이 매핑을 하시는 분들이 많더라고요. 그럴 때 이런 것들이 상당히 쓸모가 있지 않을까 생각이 듭니다. 기본적으로 가로는 370mm, 세로는 143mm인데 75% 레이아웃의 키보드 치고는 살짝 가로로 좀 넓습니다. 아무래도 이렇게 반으로 쪼개져서 있는 것 때문에 그런지 기본적인 면적이 조금 더 넓은데, 기본적으로 로우 프로파일 키보드다 보니까 엄청 얇거든요. 앞쪽 프론트 높이가 21.3mm, 뒤쪽 리어 높이가 29mm입니다. 그러니까 엄청 얇아요. 제가 다른 로우 프로파일 키보드를 쓰고 있는데도 이게 기본적으로 면적이 좀 넓어서 그런 건지 모르겠는데 체감상으로 상당히 얇다는 느낌을 엄청 받았습니다. 로우 프로파일의 장점이라고 하면 아무래도 팜레스트를 안 써도 될 정도의 얇은 높이이기 때문에 특히나 손목에도 부담이 안 가고 사무용으로 장시간 타거나 하실 때도 훨씬 유리하게 사용이 가능하실 거예요. 실제로 제가 이 제품을 받아서 거의 2주 가까이 사용을 했었는데 확실히 손목 통증이 줄어든다는 걸 실제로 체감을 할 수가 있었거든요. 제가 손목이 관절염 수준으로 지금 이제 병원까지 가야 될 정도라 가지고 좀 심각한 상황인데도 요거 사용하면서 조금 많이 호전되는 거를 느낄 수 있었습니다. 요 얇은 키보드만의 매력이 확실히 충분히 느껴지는 것 같아요. 네, 키크롬 K15 프로 키보드의 합판입니다. 상판은 합판과 다르게 상판은 금속 소재, 알루미늄 소재지만 합판은 플라스틱 하우징 재태가 되고 있고요. 자세히 보시게 되면 요즘 없으면 큰일 날 것 같은 KC 마크가 있습니다. 실제로 키크롬은 국내에 이제 벤더가 따로 있기 때문에 국내에 아예 키크롬 코리아가 있어요. 그래서 거기서 정발된 제품이기 때문에 이렇게 한글 이제 각인이 들어간 한글판이라고 K가 들어가는 것도 있습니다. 박스에도 여기 표기되어 있고요. 그래서 구매하시면 이제 별도로 AS 같은 것도 걱정 안 하셔도 되고, 이제 당연히 요즘 이제 말이 나오는 KC 관련 문제도 전혀 걱정 없이 사용하실 수가 있습니다. 내 모서리 쪽에 범폰이 4개씩 붙어 있고요. 그리고 상대적으로 얇은 두께인데도 각도 조절은 양으로 다 가능하게 잘 만들어져 있어요. 그리고 키보드 위쪽을 보시게 되면 가운데쯤에 유선 연결과 충전을 위한 이제 C타입 포트가 있고, 블루투스 오프 케이블, 유선 연결 오프 블루투스 모드로 이제 설정이 이제 가능하십니다. 아쉽게도 2.4 동글은 없어요. 그리고 윈도우와 안드로이드, 맥OS, 안드로이드까지 보통 지원하는 경우는 잘 없는데 요거는 지원하고요. 이렇게 간단하게 토글 스위치로 조절해가면서 바꾸실 수가 있습니다. 요즘 나오는 키보드들이 웬만하면 다 단축키로 이런 걸 설정하는데 이렇게 직관적인 게 상당히 마음에 들고요. 유선 연결 포함해서 블루투스는 최대 세대까지 총 4대로 연결이 가능하시다 생각하시면 되겠습니다. 블루투스로 최대 세대까지 멀티 페어링이 되기 때문에 안드로이드도 지원하겠다. 본인이 사용하시는 스마트폰이나 PC를 오가면서 편하게 쓰시면 될 것 같습니다. 네, 간단하게 키캡이랑 스위치를 조금 빼봤습니다. 안쪽을 보시게 되면 3핀이고요. 로우 프로파일 키 스위치를 사용하고, 그래서 이렇게 하우징과 스위치가 들어가는 쪽의 면적이 상당히 얇은 거를 알 수 있어요. 스위치 LED는 역방향이고요. 따로 뭐 기보관 관련은 아무래도 뭐 어쩔 수 없이 좁기 때문에 없지 싶습니다. 안 보입니다. 그리고 스테빌 쪽에 보시게 되면 전부 다 공장 윤활이 싹 되어 있는 거를 보실 수 있어요. 윤활유가 조금 과하다는 느낌이 들긴 드는데 어디까지나 뭐 기성품 사무용 위주의 키보드라고 생각하시면 뭐 이 정도면 넘어가실 수 있지 않을까 싶습니다. 그리고 이런 스테빌은 저는 처음 보거든요. 이런 식으로 사용하면서 뭐 이제 크게 뭐 불편하다 싶은 건 없었는데, 요게 키캡에 아예 이렇게 이제 접촉 부분이 있어요. 딱 요렇게 오른쪽 우 시프트만 여기 있었거든요.
다른 거는 다른 쪽에 이제 스테빌은 일반적으로 우리가 보는 스테빌이랑 비슷하다고 생각하시면 되는데, 요 자리만 열었습니다. 요거는 제가 이유를 모르겠는데, 뭐 아시는 분은 좀 댓글 좀 부탁드릴게요. 그리고 특이하게 이쪽에 우측 스페이스 부분 자리에 보시면 리셋 버튼이 있습니다. 그러니까 가볍게 이제 바늘 같은 걸로 곡 찔러 주시면 이제 리셋이 되는 거예요. 갑자기 이제 키보드가 오류가 났을 때 이걸 찔러 주시면 되겠습니다. 제가 제공받은 키보드에는 게이트론 로우 프로파일 바나나 축이라는 게 장착이 되어 있습니다. 걸리는 느낌이 있는 텍타일 타입의 스위치고요. 이 로우 프로파일임에도 불구하고 키압도 제법 셉니다. 55g의 키압이 있는데 생각보다 스위치 자체에 누르는 맛이 상당히 괜찮거든요. 다른 로우 프로파일 키보드에다가 핫스왑을 해서 써볼 수도 있겠지만 특유의 걸리는 느낌이 상당히 괜찮은 편입니다. 구매하실 때 구매 페이지에서 다른 스위치로도 이제 당연히 주문이 가능하시지만 저는 약간 좀 노란 이렇게 바나나 스위치라니까 좀 이제 이뻐가지고 한번 요걸 골라봤는데 실제로 타건감은 나름 괜찮은 것 같더라고요. 그래서 저는 요거를 아마 구매하시면 요 바나나 축을 추천드릴 수 있지 않을까 싶습니다. 제가 실제로 제일 많이 사용하고 좋아하는 레이니 7호를 가져왔는데, 기본적으로 레이니 7호가 일반적으로 제일 많이 선호하시는 풀알루 키보드들의 제일 평균적인 높이 정도라고 생각하시면 되겠죠. 근데 레이니 7호의 제일 낮은 프론트 높이가 K15 프로의 제일 높은 리어 높이보다도 높아요. 그만큼 로우 프로파일 중에서도 상당히 얇은 축에 들어가고, 실제로 경사를 감안해서 K15 프로의 프론트 높이는 훨씬 더 얇습니다. 그래서 그만큼 손목에 이제 부담이 덜 갈 수 있도록 로우 프로파일이 설계된 것이 장점이 매우 부각되는 부분이고요. 거의 키캡까지 이제 닿는다고 생각하시면 돼요. 그만큼 이제 높이 차이가 압도적으로 많이 났다. 그래서 사용하시는데 손목에 지장이 무리가 덜 간다. 그렇게 생각하시면 되겠습니다. 그만큼 정말 얇은 키보드예요. 키크론 K15 프로 키보드는 QMK랑 비아 지원이 가능하기 때문에 취향에 맞게 키매핑 등의 커스텀을 해줄 수가 있습니다. 그런데 한 발짝 더 나가서 아예 키크론에서 자체적으로 키크론 런처라는 걸 만들었어요. 키크론 런처는 별도의 소프트웨어 설치가 아닌 웹 기반으로 작동되는 키크론 전용의 웹 런처라고 생각하시면 됩니다. 메인 화면을 간단하게 띄워놨는데, 간단하게 일반적으로 우리가 사용하는 비아처럼 키매핑도 바로바로 가능하고, LED 조명 효과, 밝기 효과, 움직이는 효과, 속도까지 여기서 한 번에 조절이 가능하시고요. 그 외적으로도 키매핑 이런 식으로 매크로를 이제 설정을 이제 바로 여기서 가능합니다. 이제 기본적으로 K15 프로가 M1부터 M5까지 별도의 단축키 버튼이 따로 있는 만큼 이런 것들이 훨씬 더 이제 빛을 발할 거고요.
그리고 별도의 펌웨어 업데이트도 따로 뭐 설치할 필요 없이 여기서 한 번에 가능하시고요. 그리고 마지막으로 본인께서 이제 세팅한 걸 다 확인하고 할 때 핫스왑을 했다거나 뭐 그런 식으로 확인할 때 키보드 테스트까지 여기서 한 번에 가능합니다. 보통 한 번씩 이제 전용 런처들이 윈도우 기반에서만 되는 경우가 많은데 키크론 런처는 윈도우랑 맥에서 전부 다 동시에 지원이 가능하기 때문에 보다 다양한 환경에서 세팅을 편하게 하실 수가 있겠습니다. 요거는 개인적으로 저는 상당히 마음에 드는 부분이라서 강력하게 키크론이라는 제조사의 브랜드의 강점으로 충분히 추천드릴 수 있을 만한 것 같습니다. 네, 지금까지 키크론의 로우 프로파일 앨리스 어고베어의 키보드인 K15 프로에 대해서 간단하게 살펴봤습니다. 개인적으로 생각보다 기대보다 정말 괜찮은 키보드였습니다. 아무래도 이제 뭐 요즘 나오는 기계식 키보드들처럼 뭐 이제 타건감을 중요시한다거나 뭐 이제 통울림, 뭐 이제 방음 설계, 뭐 소음 설계 이런 것들이랑은 거리가 멀어요. 아예 장르가 틀립니다. 그래서 반대로 역으로 생각해 보면 기계식 키보드들 우리가 이제 보통 만드는 것들이 우리가 커스텀하는 것들 사용하는 것들이 팜레스트까지 써가면서 이제 사용을 하는 데 있다는 것은 아무래도 좀 불편함이 기본적으로 깔고 가는 것도 있겠죠. 근데 이런 식으로 아주 매우 낮은 로우 프로파일의 높이와 그리고 어고베어리라 하죠. 이런 앨리스 프로파일만의 이제 편안함 이런 것들이 저는 일반적으로 뭐 무조건 이걸 계속 쓰시라는 게 아니고 우리가 평소에는 뭐 이제 하고 싶은 거 다 하다가 이제 진짜 뭐 갑자기 업무를 이제 뭐 장시간 봐야 된다 뭐 그럴 때 뭐 세컨드 키보드로 뭐 쓰시면 어떨까 싶어요. 기본적으로 이제 지금 꽂아놓은 키캡도 맥 레이아웃에 다 맞춰놓은 이제 그야말로 맥에도 이제 완벽하게 호환되는 키보드고 윈도우도 당연히 사용 가능하시고 안드로이드에도 붙기 때문에 뭐 여러 가지 이제 왔다 갔다 하면서 멀티 페어링으로 쓰시는 것도 좋고요. 그리고 뭐 QMK나 비아 이런 걸로 키 매핑도 가능하지만 전용 런처인 키크론 런처를 또 사용하는 데 있어서 본인이 하시고 싶으신 대로 키 매핑이라든가 뭐 설정 같은 거를 다 편하게 해줄 수 있으니까 그리고 제일 중요한 거는 키크론 런처는 한글화가 되어 있다는 거죠. 그래서 편안하게 쓰시기만 하시면 됩니다. 그런 점들이 저는 이 키보드를 사용하는 데 있어가지고 무조건 이것만 쓰시라는 건 아니지만 뭐 사무용으로 그리고 뭐 장시간 사용 시에 이 정도면 상당히 괜찮은 선택지가 될 수 있을 거라는 생각을 했습니다. 실제로 저도 한 몇 주간 이제 좀 장시간 사용을 했기 때문에 그 값어치를 좀 개인적으로 저는 많이 느꼈거든요. 그래서 저와 같은 생각을 하시는 분들한테 좀 강력하게 추천을 드릴 수 있을 것 같습니다. 이상으로 리뷰 마치겠고요. 구독과 좋아요는 큰 힘이 되니까 구독과 좋아요 많이 부탁드릴게요. 감사합니다.